before we take part in the Lord's table, in preparation for taking part in the Lord's table. Prabhu balalo palpunduk munupu, danik sidhbat nimittamai, akkada konvachinal chusukuntam. Acts chapter 7 and verse 2. Apostle karimlu, 7 adhyayamu 2 vachinamu. These verses, I'll read first in English, then brother will read in Telugu. Kindly look into your Bibles. Ivachinallanitni matamata English lo uncle chavatar tarva Telugu lo chavatan daichesi gamaninchavalsinduga kortunam. Acts chapter 7 and verse 2. Apostle karimlu, 7 adhyayamu 2 vachinam. And he said, "Men, brethren, and fathers, hearken. The God of glory appeared unto our father Abraham when he was in Mesopotamia, behold, he dwelt in Haran." Apostle karimlu 7 2 anduku Stephanu cheppinade emanaga sahodrulara tandrulara vinudi mana pitrudaina Abrahamu Haranlo kaapuramundaku munupu Mesopotamiyalo unnappudu mahimagala devudu ataniki pratyakshamai. Ephesians chapter 3. Ephesians rasin patrika 3 adhyayamu verses 20 and 21. 20 21 vachanam. Ephesians chapter 3, 20 and 21. Ephesians rasin patrika 3 adhyayamu 20 21 vachanam. Now unto him that is able to do exceeding abundantly above all that we ask or think, according to the power that worketh in us, unto him be glory in the church by Christ Jesus throughout all ages, world without end. Amen. ఎఫెసీల్ రాసిన పత్రిక 3:20-21 వచ్చిన మనలు కార్య సాధకమైన తన శక్తి చొప్పున మనమడుగు వాటన్నిటికంటేను ఊహించు వాటన్నిటికంటేను అత్యధికంగా చేయ శక్తి గల దేవునికి క్రీస్తు యేసు మూలముగా సంఘములో తరతరములు సదాకాలము మహిమ కలుగునుగాక. ఆమేన్. బుక్ ఆఫ్ ఎక్సోడస్ అండ్ చాప్టర్ 40. నిర్గమ కాండము 40 అధ్యాయం వర్సెస్ 34 and 35. 34 35 వచనాలు. ఎక్సోడస్ చాప్టర్ 40 వర్సెస్ 34 and 35. నిర్గమ కాండము 40 34 35. Then a cloud covered the tent of the congregation, and the glory of the Lord filled the tabernacle, and Moses was not able to enter into the tent of the congregation because the cloud abode thereon, and the glory of the Lord filled the tabernacle. నిర్గమ కాండము 40 34 35. అప్పుడు మేఘము ప్రత్యక్ష గుడారమును కమ్మగా యెహోవా తేజస్సు మందిరమును నింపెను. ఆ మేఘము మందిరం మీద నిలుచుట చేత మందిరము యెహోవా తేజస్సుతో నిండెను గనుక మోషే ప్రత్యక్షపు గుడారములోనికి వెళ్ళలేకుండెను. సెకండ్ క్రానికల్స్ చాప్టర్ 7 రెండవ దినవృత్తాంతములు 7 అధ్యాయము ఫస్ట్ 3 వర్సెస్ మొదటి 3 వచనాలు. సెకండ్ క్రానికల్స్ చాప్టర్ 7 ఫస్ట్ 3 వర్సెస్ ప్లీజ్. రెండవ దినవృత్తాంతములు 7 మొదటి 3 వచనాలు. Now when Solomon had made an end of praying, the fire came down from heaven and consumed the burnt offering and the sacrifices, and the glory of the Lord filled the house, and the priests could not enter into the house of the Lord because the glory of the Lord had filled the Lord's house. And when all the children of Israel saw how the fire came down and the glory of the Lord upon the house, they bowed themselves with their faces to the ground upon the pavement and worship and praise the Lord, saying, "For he is good and his mercy endureth forever." రెండవ దినవృత్తాంతములు 7 అధ్యాయము మొదటి 3 వచనాలు. సొలొమోను తాను చేయు ప్రార్థన ముగించినప్పుడు అగ్ని ఆకాశం నుండి దిగి దహన బలులను ఇతరమైన బలులను దహించెను. యెహోవా తేజస్సు మందిరము నిండా నిండెను. యెహోవా తేజస్సుతో మందిరము నిండినందున యాజకులందులో ప్రవేశింపలేకయుండిరి. అగ్నియు యెహోవా తేజస్సును మందిరం మీదికి దిగగా చూచి ఇశ్రాయేలందరూ సాష్టాంగ నమస్కారము చేసి యెహోవా దయాళుడు ఆయన కృప నిరంతరం ఉండునని చెప్పి ఆయనను ఆరాధించి స్తుతించిరి. Shall we look to the Lord in prayer? ప్రార్థనలో ప్రభు వైపు చూద్దాం. Before that, I am grateful to the church over here and the leadership who have been praying for my health. దానికంటే ముందుగా ఇక్కడున్న సంఘము పెద్దలు సంఘరందరూ కలిసి నా ప్రార్థన నా ఆరోగ్యం నిమిత్తమై ప్రార్థన చేసినందుకే వందనాలు చెల్లిస్తున్నాను. I am much better but still continuing treatment, continue to pray for full recovery. ఇంతవరకు బాగానే ఉన్నాను అయినా ఇంకా ట్రీట్మెంట్ లో ఉన్నాను పరిపూర్ణంగా బాగుపడినట్లు దయచేసి
ప్రార్థనలో నన్ను జ్ఞాపకం చేసుకోవాలి. ఐ ఆల్సో ఇంక్రీస్డ్ మై ట్రావెలింగ్ అండ్ మినిస్టరింగ్ డిఫరెంట్ పార్ట్స్ ఆఫ్ ద కంట్రీ. దేశంలో పలు భాగాల్లోకి మరి పరిచర్ నిమిత్తమే అటు ఇటు వెళ్ళవలసి వస్తుంది. కమింగ్ మంత్స్ ఫ్రమ్ అక్టోబర్ టు డిసెంబర్ దేర్ ఆర్ లాట్ ఆఫ్ కాన్వోకేషన్ ఇన్ మెనీ ప్లేసెస్. అక్టోబర్ నుంచి డిసెంబర్ మాసాల మధ్యలో అనేక చోట్లలో కాన్వోకేషన్స్ జరగబోతున్నాయి. మంత్ ఆఫ్ అక్టోబర్ ఐ యామ్ గోయింగ్ టు నర్సాపూర్ దెన్ టు బాంబే దెన్ కోర్బా ఇన్ ఛత్తీస్గఢ్. అక్టోబర్ లో నర్సాపూర్ కి తర్వాత బొంబాయికి కోర్బా ఛత్తీస్గఢ్ లో ఉన్న కోర్బా ప్రదేశానికి వెళ్లాల్సి ఉంది. నవంబర్ ఇన్ ఝాన్సీ ఉత్తరప్రదేశ్ తర్వాత ఉత్తరప్రదేశ్ లో ఉన్న ఝాన్సీ లో కూడా దెన్ పంజాబ్ హోలీ కాన్వోకేషన్ తర్వాత పంజాబ్ హోలీ కాన్వోకేషన్ డిసెంబర్ కోల్హాపూర్ డిసెంబర్ లో కోల్హాపూర్ లో బెంగళూరు బెంగళూరు లో దెన్ అగైన్ ఇయర్ ఎండింగ్ ఐల్ బి ఇన్ చెన్నై ఇన్ పాండిచేరి తర్వాత సంవత్సరాంతం పరిచయ నిమిత్తమై పాండిచేరి చెన్నై దగ్గర అక్కడ కూడా ఉండాల్సి వస్తుంది. సో కవర్ యువర్ ప్రేయర్స్ దయచేసి మీ యొక్క ప్రార్థన ఆశిస్తున్నాను. షాల్ వి లుక్ టు ద లార్డ్ ఇన్ ప్రేయర్ ప్రార్థనలో ప్రభువే చూస్తాం. హెవెన్లీ ఫాదర్ వి థాంక్ యు అండ్ ప్రైజ్ యు బికాజ్ దై నేమ్ అలోన్ ఇస్ ఎక్సలెంట్. ప్రభా మీ యొక్క నామము అత్యున్నతంగా ఇచ్చించబడిన నామమైనందుకు ప్రభా మేము మిమ్మల్ని స్తుతిస్తున్నాం ఆరాధిస్తున్నాం. దై గ్లోరీ ఫిల్స్ ది హెవెన్స్ అండ్ ది ఎర్త్ ప్రభు భూలోకంలోను ఆకాశంలోను మీ యొక్క మహిమ నిండి ఉన్నందుకు వందనాలు చెల్లిస్తాం. థౌ ఆర్ ద క్రియేటర్ గాడ్ ప్రభా నువ్వు సృష్టికర్త అయిన దేవుడు. యు హావ్ సేవ్డ్ మీ అండ్ సేవ్డ్ ఆల్ ఆఫ్ us ఫ్రమ్ ద వానిటీ ఆఫ్ దిస్ వరల్డ్ ప్రభా ఈ లోకపు శూన్యంలో నుంచి ప్రభా మమ్మల్ని అందరినీ కూడా నన్ను మమ్మల్ని అందరినీ కూడా రక్షించినారు. సో దేర్ఫోర్ వి వర్షిప్ యు అందును బట్టి మేము ఆరాధిస్తున్నాం. నౌ లార్డ్ ఓపెన్ దై వర్డ్ బై ద హోలీ స్పిరిట్ ప్రభా పరిశుద్ధాత్మ చేత మీ యొక్క వాక్యం అభిషేకించండి. పుట్ ద రైట్ వర్డ్స్ ఇన్ అవర్ మౌత్ ఇన్ ఇంగ్లీష్ యాజ్ వెల్ యాజ్ ఇన్ తెలుగు ప్రభా ఇంగ్లీష్ లోను తెలుగులోను సరైన మాటల్ని మా నోట్లో ఉంచవలసిందిగా ప్రార్థిస్తున్నాం. యాజ్ వి హంబ్లీ ఆస్క్ దిస్ ప్రేయర్ విత్ థాంక్స్ గివింగ్ ఇన్ ద నేమ్ ఆఫ్ అవర్ లార్డ్ అండ్ అవర్ సేవియర్ జీసస్ క్రైస్ట్ దీనిలో మై కృతజ్ఞతాస్తుతులు చెల్లించుకుంటూ ప్రభును రక్షకుడైన యేసుక్రీస్తు వారి నామంలో స్తుతించి ప్రార్థించి వేడుచున్నాం తండ్రి. ఆమేన్. In Ephesians chapter 3 verse 21 in English it is said, unto him be glory in the church. Ephesians rasana patrika 3:21 English lo em anrabadundante Christ Yesu mulanga sangamulo tarataramulu aayaniki mahima kaluguna gaaka. We find in these days the glory of God is missing in our churches. Prasadinallo manaku kanapadutunna drushyam entante devuni yokka mahima పరిశుద్ధ స్థలం దేవుని మందిరంలో కనిపించడం లేదు. వి ఆర్ నాట్ బికమింగ్ ఎ గ్లోరియస్ చర్చ్ మహిమాయుక్త కెన్ మాగ్నిఫై అండ్ ఎగ్జాల్ట్ ద లార్డ్ అండ్ గ్లోరిఫై ద లార్డ్ ప్రభువుని మహిమ పరిచేటట్లు ఘనపరిచి ఆరాధించి స్తుతించే సంబంధించినట్లు మహిమాయుక్తమైన సంఘముగా ప్రస్తుత దినాల్లో మనం కనపట్లేదు. అవర్ అసెంబ్లీస్ అవర్ చర్చెస్ ఆర్ బికమింగ్ లైక్ ఈకాబో మన సంఘములన్నీ కూడా ఈకాబోదు మాదిరిగా అయిపోతున్నాయి. So we must take warning, tighten our spiritual belts, focus upon the Lord and cry unto the Lord so that the glory of God which is departing, diminishing may come back into our assemblies and into our congregations. కాబట్టి మనము హెచ్చరిక తీసుకున్న వారమై ఆత్మీయంగా మన నడుములు బిగించుకొని మరొకసారి దేవుని యొక్క మహిమ మనలో ప్రసరించినట్లు మన సంఘముల ద్వారా మహిమ బయలుపరచబడినట్లు దేవుని వేడుకను బద్దలైంటున్నాం. Few decades ago, our assemblies, our fellowship was like a lamp on the candle, on the lampstand, and like a city on a hill. Whole world was attracted to see the glory of God and His doings in our midst. కొన్ని దశాబ్దాల క్రితం గమనించి చూసినట్లయితే మన సంఘాలు దీపస్తంభం మీదున్న దీపం మాదిరిగా కొండ మీదున్న పట్టణం మాదిరిగా సర్వలోకమంతా కూడా దాని వైపు చూచి ఆకర్షించబడుతూ దేవుని యొక్క మహిమను ప్రసరిల్ల చేసేటట్టుగా ఉండినాయి. And also the rivers of living water from our congregation flowed into many parts of the world and many continents of this world. మన సంఘములో నుండి జీవజల నది ధారలు మన సంఘములో నుంచి లోకములోనికి అనేకమైన ఖండాల్లోనికి ప్రవహిస్తూ వచ్చాయి. The acts what God did in the acts of the apostles by the Holy Spirit was being done in our midst, in our congregations. మన సంఘములోనే మన మధ్యలోనే ఆ దినాల్లో అపోస్తల కాలంలో దేవుడు ఏదైతే కార్యాలు జరిగిస్తూ వచ్చినాడో మన మధ్యలో కూడా జరిగిస్తూ వచ్చాడు. Now our assemblies have become like the days of Eli. అయితే ప్రస్తుత కాలమందు మన సంఘాలను చూసుకున్నట్లయితే ఏలి దినాల్లో ఉన్న సంఘం మాదిరిగా అయిపోయింది. We are becoming like Shiloh, where the glory of God departed. Shilohulo eritiga devuni yokka mahima vedalipoyindo alagaipoyam. 1 Samuel modati grandhamu chapter 4 4th adhyayam verse 22
22వచనం. And she said, the glory departed from Israel, but the ark of God is taken. దేవుని మందసము పట్టబడిపోయినందున ప్రభావము ఇశ్రాయేలులో నుండి చెరపట్టబడిపోయినని ఆమె చెప్పెను. Phinehas wife brought forth a male child, gave that child the name Ichabod. That means the glory of God departed at that time, because the ark of God was taken away by the Philistines. ఫినెహాస్ భార్య కుమారుని కన్నది ఆ సమయానికి ఇకాబోద్ అని పేరు పెట్టింది. దానికి అర్థం ఏంటంటే మందసం పట్టబడిపోయింది, ప్రభావం ఇశ్రాయేలులో నుండి విడలిపోయింది. నౌ కమింగ్ బ్యాక్ టు ది న్యూ టెస్టమెంట్, నూతన నిబంధనలోకి తిరిగి వస్తే, అవర్ చర్చెస్ ఆర్ బికమింగ్ లైక్ ది చర్చ్ అట్ కొరింత్. కొరింతులో ఉన్న సంఘం మాదిరిగా మన సంఘాలు అయిపోతూ ఉంటున్నాయి. ఇన్ వన్ వర్డ్ ది కొరింతియన్ చర్చ్ కెన్ బి కాల్డ్ యాజ్ కొరింతియోజోమై ఇన్ గ్రీక్. గ్రీకు భాషలో చెప్పాలంటే కొరింతులో ఉన్న సంఘాన్ని కొరింతియోమై అని చెప్పచ్చు. కొరింతియోజోమై, కొరింతియోజోమై, దట్ మీన్స్ ఫిల్డ్ విత్ ఆల్ టైప్స్ ఆఫ్ ఈవిల్స్, విత్ ఆల్ టైప్స్ ఇన్ఫెస్టేషన్ ఆఫ్ అడల్టరీ అండ్ ఫార్నికేషన్, లాట్ సూట్స్ అండ్ సో మెనీ అదర్ థింగ్స్ విచ్ ఆర్ డిస్ప్లీజింగ్ టు గాడ్. దానికి అర్థం ఏంటంటే రకరకాల తెగుళ్లతోటి ఆది జారత్వము, ఆ తర్వాత అపవిత్రత, కామకత్వం, ఇలాంటి అనేకమైన దేవునికి అయిష్టమైన దుష్టత్వముతో నిండిపోతూ వచ్చింది. నౌ ద రీజన్, సంబడీస్ ఫోన్ ఇస్ రింగింగ్, ప్లీజ్ పుట్ ఇట్ ఆఫ్. సమ్ వై, వాట్ ఈస్ ద కాజ్ టు బికమ్ లైక్ ద చర్చ్ అట్ కొరింత్. అయితే కొరింతలో ఉన్న సంఘముగా అయిపోవటానికి కారణాలు ఏంటి? నంబర్ వన్, మొట్టమొదటిది, there could be many, but I'm only showing one or two. బహుశా చాలా ఉండుంటాయి, ఒకటి రెండు మాత్రం పంచుకుంటున్నా. When we become men oriented, not becoming Christ oriented and Christ centered. క్రీస్తు కేంద్రంగా, క్రీస్తు మీద ఆధారపడే వారం కాకుండా మనుషుల మీద, వారి యొక్క ఆలోచనల మీద ఆధారపడే వారంగా ఉన్నట్లయితే, glory of God will depart. దేవుని యొక్క మహిమ వెళ్లిపోతుంది. దట్స్ వాట్ హ్యాపెన్డ్ ఇన్ ద చర్చ్ అట్ కొరింత్. కొరింతులో సంఘానికి అదే జరిగింది. దే బిగన్ వెరీ వెల్, వారు ఆరంభం చాలా చక్కగా ఉండింది. వి ఆల్సో బిగన్ వెల్, మనం కూడా ఆరంభం చక్కగానే జరిగించాం. కొరింతియన్ చర్చ్ కుడ్ నాట్ కంటిన్యూ వెల్, అయితే కొరింతి సంఘం దాన్ని కొనసాగించుకోలేకపోయింది. వి ఆర్ ఆల్సో నాట్ ఏబుల్ టు కంటిన్యూ వెల్, మనం కూడా అలా చేయలేకపోతున్నాం. All that begins well must continue well and end well. ఏదైతే చక్కగా ఆరంభించబడుతుందో కొనసాగించబడాలి, అంత ముగింపు కూడా మంచిగానే ఉండాలి. Coming back to the church at Corinth, కొరింథులో ఉన్న సంఘం దగ్గరికి వస్తే, from verse chapter 1 from 4 to 7 we find, నాలుగు మొదటి అధ్యాయము 4 నుంచి 7 వచనంలో, there was this church was a thanksworthy church. Paul was giving thanksgiving unto God. Because of them, their virtues, their qualities, their worship, their devotion to God in the beginning of the church. Asangam aarambhinchabadinappudu varilo unna sugunalanu chusi, vaari yokka aaradhana gaani, vaari krutagnata stuti gaani, vaari yokka sugunalannitini chusi Paulu devuniki krutagnata vandanalu chelistunnadu. Secondly, rendavadi, we find in verse 5, 5th vachanamlo, they were enriched church, enriched with all spiritual qualities, spiritual virtues, spiritual graces. ఆత్మ సంబంధమైన సుగుణాల్లోను, ఆత్మ సంబంధమైన కృపావరాల్లోను సమృద్ధి అయి ఐశ్వర్యవంతులైరి. Then thirdly, మూడవది, verse 6, our testimony of Christ was confirmed in their midst. వారి మధ్యలో క్రీస్తు గురించిన సాక్ష్యము స్థిరపరచబడుతూ వచ్చింది. Number 4, నాలుగు, they come behind in no gift. That means they were first ranking believers coming in distinction. ఎక్కడొక్కడా లోపం లేనటువంటి వారి, మొదటి శ్రేణిలో స్థాయిలో ఉన్నటువంటి విశ్వాసులైనటువంటి వారు. Fifthly, ఐదవది, they were waiting for the coming of the Lord Jesus Christ. యేసుక్రీస్తు ప్రభువు రాకడకు వేచి చూస్తున్నారు. Oh, what a glorious church it was. ఎంత మహిమాయుక్తమైన సంఘం అది. But very soon what happened? అయితే త్వరలోనే ఏం జరిగింది? It has fallen into the valleys of the Himalayas. అయితే హిమాలయ లోయల్లోకి దిగజారిపోయింది. From the peaks of the Everest mountain spiritually, they've fallen into the valleys. ఎవరెస్ట్ శిఖరానికి ఉన్న ఆత్మ సంబంధంగా అంత ఎత్తులో ఉన్నటువంటి వారు లోయలోకి పడిపోయినారు. బికాజ్ దే బికేమ్ మెన్ ఓరియంటెడ్, ఎందుకని మనుషుల్ని కేంద్రీకృత చేసుకున్నారు. సమ్ వర్ సేయింగ్ వి బిలాంగ్ టు దిస్ గ్రూప్, పాల్స్ గ్రూప్, సమ్ వేర్ బిలాంగ్ టు కేఫా, సమ్ సే వి బిలాంగ్ టు అపోలోస్. కొంతమంది మేము పౌలుకి చెందినటువంటి వారమే, ఇంకొంతమంది మేము అపోలోకి చెందినటువంటి వారమే, ఇంకొంతమంది కేఫాకి చెందినటువంటి వారమని గుంపులు అయిపోయినారు. But only some said they belong to Christ. అయితే కొంతమంది నేను క్రీస్తుకి సంబంధించిన వాళ్ళం అన్నారు. I praise God for that group who said they belong to Christ. ఎవరైతే మేము క్రీస్తుకి సంబంధించిన వాళ్ళం అని చెప్పినారో ఆ గుంపును బట్టి దేవునికి వందనాలు. Beloved, God may use anybody for our salvation. God may use anybody for spiritual advancement blessing, but we do not belong to that person. ప్రియులారా, దేవుడు మనల్ని రక్షణలోనికి తీసుకుని రావడానికి లేదా ఆత్మీయంగా అభివృద్ధిలోనికి రావడానికి ఎవరినైనా ఉపయోగించుకోవచ్చు. అయితే మనం వారికి చెందిన వారము కాకూడదు.
We belong to Jesus Christ, who loved us with an everlasting love, who shed his precious blood for redemption of our sin, buried and rose again. మనల్ని ప్రేమించిన నిత్యమైన ప్రేమతో ప్రేమించిన యేసుక్రీస్తు ప్రభువారికి, మనల్ని శాశ్వతమైన ప్రేమతో ప్రేమించి మన నిమిత్తమై ప్రాయశ్చిత్త బలిగా కలువరి శిలువలో తన ప్రాణమును అప్పగించి సమాధి చేయబడి తిరిగి లేచిన యేసు ప్రభువుకే చెందినటువంటి వారు. సో టిల్ వి కమ్ టు దట్ లెవెల్ అండ్ అండర్స్టాండింగ్ వి కెనాట్ బ్రింగ్ బ్యాక్ ద గ్లోరీ ఆఫ్ గాడ్. ఆ గ్రహింపులోనికి వచ్చేంత వరకు మనం దేవుని యొక్క మహిమని మరలా తిరిగి వెనక్కి పొందలేం. సెకండ్లీ, రెండవది, in the church at Corinth we find the focus on the Lord's table has changed to love, feast and other things in the church. Corinthi sanghamlo chusinatlayite devuni balla meeda undavalsina kendram anta kuda aa bhojanaala vaipu migitha vishayala vaipu adi maaripothu vachindi. When we improperly, without proper introspection and examination, self judgment, mechanically as a tradition we take part of the Lord's table, then fall will come, the glory of the Lord will depart from his church. Mana jeevithallo kuda sareena reethilo pariksha chesukokunda sareena reethilo manaku manamu tirupu teechukonukokunda adi yantrikanga aachara alavatu prakaranga ganaka manam indulo palpondinatlayite mana daggara nunchi kuda mahima devuni mahima vellipothundi. Many times we come just mechanically as a tradition, without settling matters with God, without settling matters with one another, having no peace with God, having no peace with one another, we simply take part in the Lord's table. Chaala sandarbhallo kuda mana jeevithallo ade jarugutundi yantrikanga alavatu prakaranga aacharanga vachestam devunitoni manushulatoni vishayalanu sari chesukokunda devunito samadhana padakunda manushulato sahodarulato samadhana padakunda vachese andulo paalu pondutu untam. We bring therefore guilt into the body of Christ. We are bringing defilement into the body of Christ. తద్వారా దేవుని యొక్క సంఘమును దేవుని యొక్క దేహములోనికి మనము కల్మషాన్ని తీసుకొచ్చే వారంగా కనబడతాం. 1 Corinthians కొరింథీయుల రాసిన మొదటి పత్రిక chapter 11 11 verse 27 27 Wherefore whosoever shall eat this bread and drink this cup of the Lord unworthily shall be guilty of the body and the blood of the Lord. కొరింది మొదటి కొరింది 11:27 కాబట్టి ఎవడు అయోగ్యముగా ప్రభు యొక్క రొట్టెను తిన్ను లేక ఆయన పాత్రలోని త్రాగునవాడు ప్రభు యొక్క శరీరమును గుర్చి రక్తమును గుర్చి అపరాధి యగును. అపరాధి, వి ఆర్ బికమింగ్ అపరాధులం, అపరాధులం అయిపోతున్నాం. వాట్ ఎ సివియర్ వార్నింగ్ ఇట్ ఇస్. ఇది తీవ్రమైన హెచ్చరిక, ఎంత గొప్పది. సో దేర్ఫోర్ బిలవడ్, వి మస్ట్ ఇంట్రోస్పెక్ట్ అవర్ సెల్వ్స్, ఎగ్జామిన్ అవర్ సెల్వ్స్, జడ్జ్ అవర్ సెల్వ్స్ థరోలీ బిఫోర్ వి టేక్ పార్ట్ ఇన్ ది లార్డ్స్ టేబుల్. కాబట్టి ప్రియులారా, బలలో పాల్పొందక మునుపు మనల్ని మనం క్షుణ్ణంగా పరిశీలన చేసుకోవాలి, పరీక్ష చేసుకోవాలి, తీర్పు తీర్చుకోవాలి. ఇన్స్టెడ్ ఆఫ్ బికమింగ్ బ్లెస్డ్ పీపుల్, బ్లెస్డ్ కాంగ్రిగేషన్, వి ఆర్ అబైడింగ్ అండర్ ద కండెమ్నేషన్ ఆఫ్ గాడ్ అండ్ ద రాత్ ఆఫ్ గాడ్. ఒకవేళ అలా కాకపోతే ధన్యులంగా ఆశీర్వదించబడిన జనాంగంగా కాకుండా దేవుని ఉగ్రత పాత్రలు అయిపోవలసి వస్తుంది. Verse 32. 32. 1 Corinthians 11:32. 1 Corinthians 11:32. But when you are judged, we are chastened of the Lord, that we should not be condemned with the world. మనము తీర్పు పొందినదల లోకముతో పాటు మనకు శిక్షావిధి కలగకుండునట్లు ప్రభు చేత శిక్షింపబడుచున్నాము. So we will come under condemnation. అలా లేకపోతే శిక్షావిధిలోనికి వచ్చేస్తాం. Then secondly, రెండవది, we are becoming like the church at Laodicea. లవోదికయలో ఉన్న సంఘం మాదిరిగా మనం తయారైపోతున్నాం. I'm not going to all the details. మరి దానిలో ఉన్న అన్ని విషయాలు చూసుకోము గానీ, seven churches in Revelation chapter 2 and chapter 3, they speak about the seven periods of the church age. చూసినట్లయితే ప్రకటన గ్రంథం 2-3 అధ్యాయంలో రాయబడిన ఏడు సంఘాలన్నీ కూడా సంఘ చరిత్రలో ఏడు యుగాలకు సాదృశ్యంగా రాయబడుతూ వచ్చాయి. అండ్ ది Laodicean church speaks about the last age, and church is now in that age, in that stage. Laodicea sangamu aa sangha charitralo unna chivari dasha aa sthitilo unna ee kala prastuta kaalam daniki saadrisyanga undi. Now our assemblies are becoming like the church at Laodicea. Mana sangalu kuda Laodiceelo unna sangalu maadiriga aipothunayi. It has become a Laodicea. What is the complaint of God about the church at Laodicea? Laodiceelo unna sanghanu gurchi devudichina firyadu enti? They were a lukewarm church. స్థితిలో ఉన్న సంఘము. John 2 Revelation chapter 3 ప్రకటన గ్రంథము 3 అధ్యాయము and verse
15 and 16. పదిహేను పదహారు వచనాలు. I know thy works, that thou art neither cold nor hot. I would thou art cold or hot. So then, because thou art lukewarm and neither cold or hot, I will spew thee out of my mouth. ప్రకటన 3:15-16. నీ క్రియలు నేను ఎరుగుదును, నీవు చల్లగానైనను వెచ్చగానైనను లేవు. నీవు చల్లగానైనను వెచ్చగానైనను ఉండిన మేలు, నీవు వెచ్చగానైనను చల్లగానైనను ఉండక నులివెచ్చనగా ఉన్నావు గనుక నేను నిన్ను నా నోట నుండి ఉమ్మివేయనుద్దేశించుచున్నాను. అటు ఇటు కాకుండా ఊగులాడుతున్నట్టుగా ఉన్నటువంటి మధ్యంతరంగా ఉన్న సంఘం మాదిరిగున్నాం. సో గాడ్ హేట్స్ ఎవ్రీ ఫార్మ్ ఆఫ్ ల్యూక్వామ్నెస్. కాబట్టి దేవుడు నులివెచ్చనగా ఉన్న ఏ స్థితి అయినా దేవునికి ఇష్టం లేదు. వాట్ డస్ హి సే హియర్? ఆయన ఏమంటున్నాడు ఇక్కడ? ఐ విల్ స్ప్యూ యు అవుట్ ఆఫ్ మై మౌత్, నోటు నా నోటు నుండి నిన్ను ఉమ్మివేస్తాను. ఇట్ హస్ బికమ్ ద లైఫ్ ఆఫ్ ద బిలీవర్స్ ఇన్ ద చర్చ్ అట్ లవడోసియా. ఐ బికమ్ అబ్హమరబుల్ టు గాడ్. ఆ సంఘములో లవదేకియలో ఉన్న సంఘములను విశ్వాసుల స్థితి ఎలా అయిపోయిందంటే దేవుని దృష్టిలో హేయులైపోయినారు. దట్ విచ్ వి హేట్, దట్ విచ్ ఇస్ యు నో టు బి థ్రోన్ అవుట్, వి స్ప్యూ అవుట్. ఏదైతే మనం ద్వేషిస్తామో పడేయాలని దాన్ని పడేస్తాం. So therefore God is saying, I'll spew you out of my mouth. దేవుడు అంటున్నాడు అందుకని నోట్లో నుండి నన్ను నేను మిమ్మల్ని ఉమ్మివేయను ఉద్దేశించుచున్నాను. So beloved, how are we today? How am I today? In my personal life, family life, church life, is the God's glory seen in our local assembly, in my personal life, in my church, in my family life? కాబట్టి ప్రియులారా, ప్రస్తుత దినానికి మనం ఎలా ఉన్నాం? నా వ్యక్తిగత జీవితము, కుటుంబ జీవితము, సంఘ జీవితం ఎలా ఉంది? దేవుని యొక్క మహిమ సంఘములో, లోక స్థానిక సంఘంలో కనబడుతుందా? నా కుటుంబ జీవితంలో, వ్యక్తిగత జీవితంలో, సంఘ జీవితంలో దేవుని యొక్క మహిమను ప్రదర్శిస్తున్నామా? God shows our weaknesses, frailties and shortcoming so that we may rectify our life, repent and come back to him. దేవుడు మన యొక్క తప్పిదాలు, మన పతనాలు అన్నిటిని మనకి చూపిస్తాడు. ఎందుకనంటే వాటిని అన్నింటినీ ఒప్పుకొని సరి చేసుకుని మరలా తిరిగి సమకూర్చబెట్టడానికి. The church at Laodicea were having wrong evaluation of themselves. అయితే లవదేకిలో ఉన్న సంఘములో ఉన్న వాళ్ళు తమను తాము ఎంచుకునే రీతిలో తప్పుడు రీతిగా తమ ఎంచుకున్నారు. Verse 17. 17. Because thou sayest, I am rich and increased with goods, and I need nothing, not knowing that thou art wretched, miserable, poor, blind and naked. ప్రకటన 3:17. నీవు దౌర్భాగ్యుడవును, దిక్కుమాలిన వాడవును, దరిద్రుడవును, గుడ్డివాడవును, దిగంబరుడనై ఉన్నావని ఎరగక నేను ధనవంతుడను, ధనవృద్ధి చేసి ఉన్నాను, నాకేమీ కొదవలేదని చెప్పుకొంచున్నావు. ఫాల్స్ ఒపీనియన్, తప్పుడు యొక్క అవగాహన తప్పైపోయింది. ఫాల్స్ వాల్యూ, తమను తాము ఎంచుకునే విధి తప్పగా. ఇన్ ద సైట్ ఆఫ్ గాడ్ హౌ ఆర్ దే? దేవుని దృష్టిలో వారు నిజంగా ఎలాగున్నారు? దే ఆర్ బ్లైండ్, గుడ్డివాళ్ళు, నేకెడ్, పూర్, wretched and miserable. దిక్కుమాలిన, దౌర్భాగ్యుడు, దిక్కుమాలిన వాళ్ళు, దరిద్రులు, గుడ్డివాళ్ళు, దిగంబరులు. బట్ వాట్ ఆర్ దే ప్రొఫెసింగ్ యాస్? అయితే వాళ్ళ గురించి వాళ్ళు ఏం చెప్తున్నారు? ఐ యామ్ రిచ్, నేను ధనవంతుణ్ణి. ఐ యామ్ ఇంక్రీజ్డ్ విత్ గూడ్స్, మన ఇంకా నాకు ధనవృద్ధి సంపాదించుకోవడానికి ఇంకా నాకేం అవసరం లేదు. నో డౌట్, ఫైనాన్షియలీ, ఇన్ఫ్రాస్ట్రక్చర్ వైజ్ మెనీ ఆఫ్ us are on the rise, increasing. సందేహం ఏమీ లేదు. ఆస్తి పరంగా కానీ, డబ్బు పరంగా, లేకపోతే మనకున్న సంపద సదుపాయాల పరంగా అందరం అభివృద్ధిలో ఉన్నటువంటి వారమే. బట్ ఇన్ ద స్పిరిచువల్ సెన్స్, ఆత్మ సంబంధంగా చూస్తే, వీఆర్ రెచెడ్, మిజరబుల్, పూర్, బ్లైండ్ అండ్ నేకెడ్ ఇన్ ద సైట్ ఆఫ్ గాడ్. దేవుని దృష్టిలో మనం దుఃఖమాలిన వాళ్ళము, దౌర్భాగ్యులము, దరిద్రులము, గుడ్డివారము, దిగంబరులము అంటున్నారు. బికాజ్ ఆఫ్ గాడ్స్ లవ్ హి వాస్ రెబ్యూకింగ్ దిస్ చర్చ్ అట్ లవడోసియా. అయితే దేవుని యొక్క ప్రేమ చేత సంఘం, లవదేకిలో ఉన్న సంఘాన్ని దేవుడు హెచ్చరిక చేస్తున్నాడు. ఈవెన్ సో నౌ గాడ్ ఇస్, బికాజ్ ఆఫ్ లవ్ హి ఇస్ రెబ్యూకింగ్ యు అండ్ మీ. ఈ నాటికి కూడా నిన్ను నన్ను కూడా అదే రీతిలో గద్దిస్తూ ఉన్నాడు ప్రేమ చేత. వర్స్ 19. 19. యాస్ మెనీ యాస్ ఐ లవ్ ఐ రెబ్యూకింగ్ చేసిన్. Be zealous therefore and repent. ప్రకటన 3:19. నేను ప్రేమించు వారినందరిని గద్దించి శిక్షించుచున్నాను గనుక నీవు ఆసక్తి కలిగి మారు మనస్సు పొందుము. బట్ గాడ్ డిజైర్ ఇస్ హిస్ గ్లోరీ మెన్ బి సీన్ ఇన్ హిస్ చర్చ్. దేవుని యొక్క ఆశ ఏంటంటే ఆయన సంఘములో ఆయన మహిమ కనపడాలి. Therefore beloved, we ought to be like the church at Thessalonica. అందును బట్టి ప్రియులారా, మనం ఏ రీతిగా ఉండాలంటే థెస్సలోనికలో ఉన్న సంఘం మాదిరిగా ఉండాలి. Out of all the churches that Paul the apostle established, I find it in my personal understanding and study, the Thessalonian church was a good church, a laudable church, who was endeavoring to glorify
the Lord in the church. Paul ayaka cheppabadina sangalannitlo kuda na yaka study lo dhyanam lo telusukunnadi Thessalonikilo unna sangamu annitikante minchina sthayilo undi danni mechukunadagina sthitilo undi ante kaadu devuni yokka mahima nimittamai prayasa padutunna sanganga kanapadutundi. So as the church here in the local church and also other congregation wherever we gather, we should always endeavor to be like the church at Thessalonica, not like the days of Shiloh, the temple in Shiloh, and the days of Eli, neither to be like Corinthian, neither to be Laodicea, but to be like the Thessalonian church. Andunu batti sthanika sanganga manam unna gaani inka migitha sangam varandaru kuda eppudu kuda Thessalonica lo unna sangam maadiriga undataniki prayasa padali ante gaani ఏలి కాలంలో శిలోహులో ఉన్న మందిరంలో సంఘముగా కానీ కొరింతులో ఉన్న సంఘముగా కానీ లేకపోతే లవదికీలో ఉన్న సంఘంగా కానీ ఉండకూడదు. I'm going to tell you six things about the church at Thessalonica. థెస్సలోనికలో ఉన్న సంఘమును గురించి ఆరు విషయాలు మీతో చెప్పాలనుకుంటున్నాను. For that you have to read the first chapter of Thessalonians. దానికి అర్థం చేసుకోవడానికి మొట్టమొదటిగా థెస్సలోనిక మొదటి అధ్యాయం మనం చదువుకో. We are going to read now, please read afterwards. మైతే ఇప్పుడు మనం చదువుకునే సమయం లేదు, తర్వాత చదువుకోండి. Read when you go back home. మరలా తిరిగి ఇంటికి వెళ్ళిన తర్వాత మీరు దాన్ని చదువుకోండి. బట్ ఐ విల్ ఓన్లీ గివ్ రెఫరెన్సెస్ అండ్ ట్రై టు ఎక్స్ప్లెయిన్ బ్రీఫ్లీ. కొన్ని రెఫరెన్స్లు ఇచ్చి క్లుప్తంగా మీకు దాన్ని చెప్తాను. నంబర్ వన్, మొట్టమొదటిది, ద గుడ్ థింగ్ అబౌట్ ద చర్చ్ అట్ థెస్సలోనిక వాస్ దే వర్ ఎలెక్టెడ్ చర్చ్. ఎన్నిక థెస్సలోనిక లో ఉన్న సంఘం గురించిన మొట్టమొదటి మంచి గుణం ఏంటంటే ఎన్నిక చేయబడిన సంఘము. దే న్యూ దట్ దే వర్ ఎలెక్టెడ్ బై గాడ్. దేవుని చేతనే ఎన్నిక చేయబడిన సంఘం అని వాళ్ళకి తెలుసు. వర్స్ 4, నాలుగోచన, నోయింగ్ బ్రదర్ అండ్ బిలవడ్ యువర్ ఎలెక్షన్ ఆఫ్ గాడ్. మనకి ప్రారంభంలో నాలుగైదులో ఉంది, దేవుని వల్ల ప్రేమించడం వల్ల మీరు ఏర్పరచబడిన సంగతి. ఓ దే వర్ ఎంథూసియాస్టిక్, గాడ్ హస్ చోజన్ మీ, గాడ్ హస్ ఎలెక్టెడ్ మీ, గాడ్ హస్ సేవ్డ్ మీ. దే వర్ సో మచ్ ఎంథూసియాస్టిక్ అబౌట్ ఇట్. ఎంతో అత్యుత్సాహంతో ఉంటూ వచ్చినారు. దేవుడు నన్ను ఏర్పాటు చేసుకున్నాడు, దేవుడు నన్ను ప్రేమించినాడు, ఆయన ఎన్నిక నన్ను ఎన్నిక చేసుకున్నాడు అని వారు వారి గురించి చెప్పుకునే వారు ఉన్నారు. జాన్ 15:16 we find the Lord was telling his disciples, you have not chosen me, but I have chosen you and ordained you that you may go and bring forth fruit. యోహాన్ సువార్త 15:16 అంటాడు కదా, మీరు వెళ్లి ఫలించుటకును మీ ఫలము నిలిచినటకును మీరు నన్ను ఏర్పాటు చేసుకోలేదు, నేను మిమ్మల్ని ఏర్పాటు చేసుకుని నియమించి తిని అంటాడు. అకార్డింగ్ టు ది డిస్పెన్సేషన్ ఆఫ్ ద గ్రేస్ ఆఫ్ గాడ్, హి హస్ సెంట్ హిస్ గాస్పెల్ టు యు అండ్ మీ అండ్ చోజన్ అస్, ఎలెక్టెడ్ అస్, బ్రాట్ అస్ ఇంటు హిస్ ఫోల్డ్. ఆయన కృపా సమయంలో ఆయన నిర్ణయించిన సమయానికి ఆయన మనల్ని ఏర్పాటు చేసుకుని ఎన్నిక చేసుకుని తన మందలోనికి మనల్ని చేర్చుతూ వచ్చినాడు. So we must know our election. కాబట్టి మన ఎన్నిక ఏర్పాటు ముందుగా మనం గుర్తెరగాలి. He loved us first before we loved him. ఆయన మనం ప్రేమించడానికంటే ముందే ఆయన మనల్ని ప్రేమించినాడు. Secondly, రెండవది, second thing about the church at Thessalonians. థెస్సలోనికలో ఉన్న సంఘాన్ని గురించిన రెండవ మాట, it was an enriched church. అది అభివృద్ధి పరుస్తూ వచ్చిన సంఘం. Enriched with what? దేంతోటి అది నింపబడుతూ వచ్చింది? With faith. విశ్వాసముతో. Works of faith. విశ్వాసం. Labor of love and patience of hope. ఆ విశ్వాసమును గూర్చిన పరీక్ష తోటి, తర్వాత ప్రేమలో వాళ్ళు చేస్తున్న క్రియలు, తర్వాత నిరీక్షణ గూర్చిన సంగతి, వాటితో అది అభివృద్ధి చెందుతూ వచ్చింది. మూడో వచనంలో, First Thessalonians chapter 1 and verse 3. థెస్సలోనికి రాసిన మొదటి పత్రిక 1:3. Remembering without ceasing your work of faith and labor of love and patience of hope in our Lord Jesus Christ in the sight of God and our Father. మనకి రెండవ వచనం ఆరంభంలో ఉంది, విశ్వాసముతో కూడిన మీ పనిని, ప్రేమతో కూడిన మీ ప్రయాసమును, మన ప్రభు అయిన యేసుక్రీస్తు నందలి నిరీక్షణతో కూడిన మీ ఓర్పును మేము మన తండ్రి అయిన దేవుని యొక్క మానక జ్ఞాపకము చేసుకొనుచు. Their faith was not a dead faith but an active faith, a living faith. వారి విశ్వాసము మృతమైనది కాదు గాని పని కలిగి సజీవంగా ఉన్న విశ్వాసం కలిగిన వారు. Their love for God, love for one another, not lip love but practical love expressing in deeds. వారు కలిగిన ప్రేమ నోట్లో మాటల ద్వారా చూపించే ప్రేమ కాదు గాని క్రియాపూర్వకముగా వాళ్ళు వ్యక్తిగతంగా మిగతా వారితో చూపించే వారు కనబడుతున్నారు. ఎంతో ఓర్పు కలిగి నిరీక్షణ యేసు ప్రభువు వస్తారన్న నిరీక్షణ కోసం ఎదురు చూస్తున్నారు. సెకండ్ థెస్సలోనియన్స్ రెండవ థెస్సలోనికి రాసిన పత్రిక 1:3 సేస్, మొదటి అధ్యాయం 3 అంటుంది, హియర్ పాల్ వాస్ అగైన్ గివింగ్ థాంక్స్ గివింగ్ టు గాడ్. పౌలు ఇక్కడ వాళ్ళను బట్టి దేవునికి కృతజ్ఞతలు చెల్లిస్తున్నాడు. వై దేర్ ఫెయిత్ వాస్ గ్రోయింగ్ ఎక్సీడింగ్లీ,
ఎందుకంటే వాళ్ళ విశ్వాసం ఇంకా అభివృద్ధి చెందవచ్చు. యు ఆర్ లివింగ్ ద డేస్ వెన్ ఫెయిత్ ఇస్ గెటింగ్ డిమినిష్డ్ ఇన్ అవర్ లైఫ్. వి ఆర్ ఓన్లీ బిలీవర్స్ విత్ మచ్ అన్బిలీఫ్, మెనీ డౌట్స్, మెనీ క్వశ్చన్స్. బట్ ఇన్ దిస్ కేస్ దేర్ ఫెయిత్ వాస్ ఇంక్రీజింగ్ ఎక్సీడింగ్లీ. మన దినాల్లో చూసుకుంటున్నట్లయితే మన యొక్క విశ్వాసము తగ్గిపోయే విశ్వాసంగా ఉంటుంది. విశ్వాసం మనం చెప్పుకుంటున్నాం గానీ అవిశ్వాసమే ఎక్కువగా మన జీవితంలో కనబడతా ఉంది. అయితే వీరి యొక్క దినాలు చూసినట్లయితే విశ్వాసములు బహుగా అభివృద్ధి చెందుతొచ్చారు. లూక్ గాస్పెల్ లూకాస్ వార్త 18 18వ అధ్యాయము 8 ది లార్డ్ సెడ్ వెన్ ద సన్ ఆఫ్ మ్యాన్ కమెత్ షాల్ యు ఫైండ్ ఫెయిత్ అపాన్ ది ఎర్త్. సో వి ఆర్ లివింగ్ ఇన్ సచ్ ఎ స్టేజ్, సచ్ ఎ డిస్పెన్సేషన్ నౌ. లూకా 18:8 చివరిలో మనకుంది, ఆయనను మనుష్య కుమారుడు వచ్చినప్పుడు ఆయన భూమి మీద విశ్వాసమును కనుగొనునా. అట్లాంటి యుగములో మనం జీవిస్తుంటున్నాం. ద చర్చ్ అట్ థెసలోనికా దేర్ ఫెయిత్ వాస్ ఎక్సీడింగ్ గ్రోయింగ్ ఎక్సీడింగ్లీ. అయితే థెసలోనికాలో ఉన్న సంఘం అయితే విశ్వాసములో బహుగా అధికంగా అభివృద్ధి చెందుతుంది. అండ్ ఆల్సో దేర్ లవ్ ఫర్ వన్ అనదర్ ఇస్ అబౌండింగ్, దట్ మీన్స్ ఇంక్రీజ్, ద లవ్ ఇస్ ఇంక్రీజింగ్. అంతేకాదు ప్రతివాడు పక్కన పొరుగు వానితో చూపిస్తున్న ప్రేమ కూడా బహుగా విస్తరిస్తూ వచ్చింది. మత్తయి గాస్పెల్ మత్తయి సువార్త చాప్టర్ 24:12 ద లార్డ్ జీసస్ క్రైస్ట్ పాయింటెడ్ అవుట్ వన్ ఆఫ్ ద సైన్స్ ఆఫ్ ద సెకండ్ కమింగ్ ఆఫ్ ద లార్డ్ జీసస్ క్రైస్ట్ ఇన్ దిస్ వే. ఈ యొక్క రీతిగా యేసుక్రీస్తు ప్రభువు రెండో రాకడకు వచ్చే సమయానికి ఉన్న సూచనలో ఒకటి ఇలా చెప్తూ వచ్చినారు. మత్తయి గాస్పెల్ మత్తయి సువార్త చాప్టర్ 24:12 బికాజ్ ఇనిక్విటీ షల్ అబౌండ్ the love of many shall wax cold. Akramamu vistarinchutu cheta anekulu prema challaru. Instead of increase love, what is happening now? Akramam is in the increase. Prema edagalsindi poi akramamu vistaristundi. And what is happening to love? Prema kem ayipothundi? Love is waxing colder and colder. Prema inka challaripothundi. But in the life of the church at Thessalonica, their love was abounding. అయితే తెసలోనికలో ఉన్న సంఘము జీవితంలో చూసినట్లయితే వారి యొక్క ప్రేమ విస్తరిస్తా ఉంది. Therefore we say it is an enriched church with spiritual virtues, spiritual qualities, spiritual graces. అందును బట్టి ఆత్మ సంబంధమైన సుగుణాలు కలిగి, ఆత్మ సంబంధమైన మంచి ఈవులను కలిగి, ఆత్మ సంబంధమైన కృపావరులు కలిగినదిగా అభివృద్ధి చెందుతూ వచ్చిన సంఘం అని చెప్పుకోవచ్చు. థర్డ్లీ మూడవది, ఇట్ వాజ్ ఎండ్యూరింగ్ చర్చ్. అది సహించుకునే సంఘంగా ఉంది. ఫస్ట్ చాప్టర్ మొదటి అధ్యాయం రాసిన పత్రిక మొదటి అధ్యాయము 6 వచనం. And became followers of us, and the Lord, having received the word in much affliction with the joy of the Holy Ghost. పరిశుద్ధాత్మ వలన థెసలోనికీ రాసిన మొదటి పత్రిక మొదటి అధ్యాయం 6 వచనం. పరిశుద్ధాత్మ వలన కలుగు ఆనందముతో గొప్ప ఉపద్రవం మందు మీరు వాక్యమును అంగీకరించి మమ్మును ప్రభువును పోలి నడుచుకుని వారై తిరిగి. How did they receive the word of God? దేవుని యొక్క వాక్యాన్ని ఎలా అంగీకరించారు వాళ్ళు? Affliction. బాధలో, ఉపద్రవములో, మచ్ పర్సిక్యూషన్ దే రిసీవ్డ్ ద వర్డ్ ఆఫ్ గాడ్. గొప్ప హింస గుండా వెళ్లి దేవుని యొక్క వాక్యాన్ని అంగీకరించారు. హింస ఇస్ దేర్ బట్ యెట్ దే రిసీవ్ ద వర్డ్. హింస ఉంది, ఉపద్రవం ఉంది, అయినా కూడా వాక్యాన్ని హింస, దే ఆర్ ఓబేయింగ్ గాడ్ అండ్ హిస్ వర్డ్. ఆ హింస మధ్యలో దేవుణ్ణి ఆయన వాక్యానికి విధేయ చూపిస్తున్నారు. Suffering is our calling. God has called us to suffer for him. ఆయన పక్షంగా మనం శ్రమపడటానికి ప్రభు మనల్ని పిలుపుతో పిలిచినాడు. We have no time to see all those things, but remember, in the midst of affliction, they were enduring. వాటన్నిటిని మనం ధ్యానించుకోవట్లేదు కానీ జ్ఞాపకం పెట్టుకోవాల్సిన సంగతి వాళ్ళ యొక్క శ్రమల్లో కూడా సహించుకుంటూ వెళ్ళారు. Then fourth quality, wonderful quality of this church. ఈ యొక్క సంఘానికి ఉన్న నాలుగవ మంచి లక్షణం, their example is church. వాళ్ళు మాదిరికరమైన సంఘముగా. 7 and 8 అగైన్ తెలుగు ఆల్రెడీ రెడ్, మాదిరి అయితిరి, అనేకులకు మాదిరి అయితిరి. మీరు మాదిరిగా ఉన్న 7:8 వచనాల్లో మనకు రాయబడింది, చదువుకున్నాం. And to those who are in Macedonia and Achaia, the church at Thessalonica was a మాదిరి సంఘం, a model సంఘం. కాబట్టి మాసిదోనియలోను అఖయలోను విశ్వాసులైన వారందరికీ ఒక ఉదాహరణ, ఒక మంచి మాదిరిగా అయిపోయి వచ్చారు. And fifthly, ఐదవది, they were enthusiastic in preaching the gospel. ఒక సువార్తని ప్రకటన చేయటంలో ఎంతో ఉత్సాహాన్ని కనపరిచేవారు. From that place Thessalonica
God's gospel sounded in other parts of the world. తెసలోనికలో ఉన్న ఆ ప్రాంతము నుంచి దేవుని యొక్క సువార్త సర్వలోకంలో ఉన్న మిగతా ప్రాంతాలన్నిటికీ వ్యాప్తి చెందుతుంది. It has become a center and a base for the proclamation of the glorious gospel of the Lord Jesus Christ. యేసుక్రీస్తు ప్రభువారి యొక్క మహిమాయుక్తమైన సువార్తను ప్రకటించే కేంద్రముగా అయిపోయింది. Verse 8. 8వ వచనం. 1 Thessalonians chapter 1 verse 8. మొదటి తెసలోనికలో రాసిన పత్రిక మొదటి అధ్యాయం 8వ వచనం. For from you sounded out the word of the Lord not only in Macedonia Achaia but also in every place. Your faith to God's word is spread abroad so that we need not speak anything. Endukunuga mee yaddu nundi prabhu vakyamu Macedonia lonu Achaia lonu mrogenu akkada maatrame kaaka prati sthalamandunu devuni edalo unna mee vishwasam veladayina ganaka memeemiyo cheppalalsina avasaram. Prati sthalamandu mee faith gurinchi it sounded everywhere. Mee yokka vishwasamu prati chota mrogipotha vachindi. Sixthly, aravadi, there was enthusiastic people. వాళ్ళు ఉత్సాహం కలిగిన ప్రజలుగా కనబడుతున్నారు. వాట్ ఈస్ దేర్ ఎంథూజియాజం? వాళ్ళకున్న ఉత్సాహం ఏంటి? నాట్ ఇన్ వాట్ దే రిసీవ్ గోల్డ్ అండ్ సిల్వర్ ఆర్ అదర్ థింగ్స్ ఆర్ దేర్ టాలెంట్స్ ఎవ్రీథింగ్. వారికున్న తలాంతులు బంగారు వెండి బంగారం గుర్చి కాదు కానీ దేర్ బిల్డింగ్స్ ఆర్ దేర్ వ్యాన్స్ ఆర్ దేర్ ఆల్ అదర్ ఫెసిలిటీస్ వాళ్ళకున్న సదుపాయాలు వ్యక్తి అన్ని ఉన్నప్పటికీ దేర్ ఎంథూజియాస్టిక్ అబౌట్ ద కమింగ్ ఆఫ్ ద లార్డ్ జీసస్ క్రైస్ట్ యేసుక్రీస్తు ప్రభువారి యొక్క రాకడను ఆగమమును గూర్చిన ఉత్సాహం కనబడుతుంది. దే హావ్ అప్రిహెండెడ్ దట్ ట్రూత్ దే హావ్ గ్రాపుల్డ్ ఇన్ దేర్ క్రిస్టియన్ లైఫ్ వారి యొక్క క్రైస్తవ జీవితంలో ఏ సత్యాన్ని అయితే వారు గ్రహింపులోకి తెచ్చుకున్నారు. దే వర్ ఎంథూజియాస్టిక్ అబౌట్ ఇట్ దాని గురించి ఎంతో ఉత్సాహం కలిగిన వారు ఉన్నారు. వర్స్ 10 1 థెసలోనికీయులు చాప్టర్ 1 వర్స్ 10 మొదటి థెసలోనికీయులు 1 వెయిట్ ఫర్ హిస్ సన్ ఫ్రమ్ హెవెన్ హూమ్ హి రైజ్డ్ ఫ్రమ్ ద డెడ్ ఈవెన్ జీసస్ విచ్ డెలివర్డ్ us ఫ్రమ్ ద రాత్ టు కమ్. మనకి మధ్యలో రాయబడింది దేవుడు మృతుల్లో నుండి లేపిన యేసు అనగా రాబో ఉగ్రత నుండి మనం తప్పించున్న ఆయన కుమారుడైన యేసు పరలోకము నుండి వచ్చినని ఎదురు చూచుటకును మీరెలాగూ దేవుని వైపునకు తిరిగితురో ఆ సంగతి వారే తెలియజేయుచున్నారు. దే వర్ ఎక్స్పెక్టింగ్ ద కమింగ్ ఆఫ్ ద లార్డ్ ఇన్ దేర్ డేస్ ఇన్ 65 ఆర్ 66 సెంచురీ. వారి దినాల్లోనే అనగా 65-66 ఏడి ఆ సమయానికే ప్రభు తిరిగి వస్తున్నాడన్న ఉత్సాహం. హౌ మచ్ మోర్ యు అండ్ ఐ బి ఎంథూజియాస్టిక్ అబౌట్ ద a second coming of the Lord Jesus Christ. వారే అలాగునట్లయితే ప్రస్తుత కాలమందున్న మనం యేసు ప్రభువారి యొక్క రెండవ రాకడ గురించి ఇంకెంత ఔత్సాహికంగా ఉండాలి. Paul is mentioning at least 8 times in these 8 chapters both in the first and the second Thessalonians put together about the second coming of the Lord Jesus Christ. ఈ యొక్క థెసలోనికీయులకు రాసిన మొదటి పత్రిక రెండవ పత్రికలో ఉన్న అన్ని అధ్యాయాలు కలిపి 8 అధ్యాయాలు పౌలు రాసినప్పుడు సుమారుగా 8 సందర్భాల్లో యేసు క్రీస్తు ప్రభువారి యొక్క రెండవ రాకడను గురించిన ప్రస్తావన చేస్తున్నారు. When you read these episodes, find out. Take some exercise. I can tell all the references, but I don't want. In every chapter, you find at least once the mention about the second coming of the Lord Jesus Christ. తర్వాత మీరు ఈ అధ్యాయాలన్నీ చదువుతున్నప్పుడు దీన్ని గమనించి చూడండి. రిఫరెన్స్లు ఉన్నాయి చెప్పదలుచుకోలేదు కానీ మీ అంతటి మీరు దాన్ని ప్రతి అధ్యాయంలో కూడా కనీసం ఒక్కసారి ప్రభు రాకడను గురించిన ప్రస్తావన వస్తుంది. The glory of the Lord must be seen in his church. దేవుని యొక్క మహిమ ఈ సంఘములో కనబడాలి. Unto him be glory in the church. ఆ సంఘములో ఆయన ద్వారా మహిమ కలుగును గాక. How can we bring back the glory of God into our midst? కోల్పోయిన మహిమని తిరిగి మన మధ్యలో తెచ్చుకోగలుగుతాం? ఉన్న సంఘం మాదిరి ఎలా ఉండగలుగుతాం? Our focus, our attention should entirely be focused upon the Lord, the God, the glorious God in whom we believe. Aithe ala undalante mana kendrikutam anta mana yokka guri gamyamanta kuda mahimayuktudaina devuni meedine manam kaligi undali. That's what we read. Stephen in his defense account before this Sanhedrin is saying these words. Stephenu Sanhedrin sabha eduta niluchuni tanu pakshanga ee maatlu chelavistunnadu. Turn to Acts chapter 7, the first verse we read. మనం చదువుకున్న భాగానికి అపొస్తలుల కార్యములు 7వ అధ్యాయంలో దే వర్ ఫాల్స్లీ చార్జింగ్ దిస్ మ్యాన్ ఆఫ్ గాడ్ ఈ దైవజనం మీద అబద్ధపు సాక్ష్యాన్ని పెడుతున్నారు. దెన్ హి సేస్ వెరీ బోల్డ్లీ హి స్టూడ్ బిఫోర్ ది సన్హెడ్రిన్ వాళ్ళందరి ముందు బహు ధైర్యంతో నిలుచున్నాడు. యాక్ట్స్ చాప్టర్ 7 వర్స్ 2 అండ్ హి సెడ్ మెన్ బ్రదర్న్ ఫాదర్స్ హకన్ ద గ్లోరీ ద గాడ్ ఆఫ్ గ్లోరీ appeared unto our father Abraham when he was in Mesopotamia before he dwelt in Charan. అపొస్తలుల కార్యములు 7వ అధ్యాయం 2వ వచనం అందుకు స్టెఫను చెప్పింది ఏమనగా
సహోదరులారా తండ్రులారా వినుడి, మన పితరుడైన అబ్రహాం హారంలో కాపురు మండకమునుపు మెసపొతామియాలో ఉన్నప్పుడు మహిమగల దేవుడు అతనికి ప్రత్యక్షమై, అవర్ గాడ్ ఇస్ మహిమగల దేవుడు, మన దేవుడు మహిమగల దేవుడు ఉన్నాడు. వాట్ ఇస్ ది గ్లోరీ ఆఫ్ ద లార్డ్ ఆఫ్ గ్లోరీ? హి అపియర్డ్ టు అబ్రహాం. మహిమగల దేవుడు అబ్రహాముకు ప్రత్యక్షమైనాడు. కాల్డ్ హిమ్, పిలిచాడు. మేడ్ హిమ్ ఏ నేషన్ అవుట్ ఆఫ్ హిమ్, వారిలో నుంచి జనాంగ దేశాన్ని తయారు చేశాడు. గాడ్ హస్ బ్లెస్డ్ హిమ్ విత్ సో మెనీ బ్లెస్సింగ్స్, అనేకమైన ఆశీర్వాదాలతో ఆయన ఆశీర్వదించాడు. He is called as the father of many nations, father of faith, జనాంగములకు as the friend of God, జనాంగములకు తండ్రిగా, విశ్వాసమునకు తండ్రిగా, అంతే కాకుండా దేవుని స్నేహితుడిగా పిలువబడ్డాడు. And all of us, those who have by faith in Christ Jesus, not only we become the children of God, we also become the children of Abraham and receive all the blessings, all the promises which God has promised to Abraham. అదే రీతిగా ఎవరైతే యేసుక్రీస్తు ప్రభునందు విశ్వాసం ఉంచినారో వాళ్ళు దేవుని పిల్లలు కావటం మాత్రమే కాకుండా అబ్రహాం సంతానంగా చేయబడి, దేవుడు ఏదైతే అబ్రహామునికి వాగ్దానంగా వారసత్వంగా ఇస్తూ వచ్చినాడో వాటన్నింటిని కూడా మనం పొందే వరంగా ఉంటున్నాం. గలాతీయులకు చాప్టర్ 3, గలాతీయులకు రాసిన పత్రిక 3 అధ్యాయం 7 ఏడవచనం. Know ye therefore that they which are faith the same are the children of Abraham. గలాతీయులకు రాసిన పత్రిక 3 అధ్యాయం 7 వచనం. కాబట్టి విశ్వాస సంబంధులే అబ్రహాము కుమారులని మీరు తెలుసుకొనుడి. Then verse 13 and 14, 13-14, Christ has redeemed us from the curse of the law, being made a curse for us, for it is written, cursed is everyone that hangeth on a tree, that the blessing of Abraham might come on the Gentiles through Jesus Christ, that we might receive the promise of the Spirit through faith. 13-14 అదే అధ్యాయము. ఆత్మను గుర్చిన వాగ్దానము విశ్వాసం వలన మనకు లభించినట్లు అబ్రహాం పొందిన ఆశీర్వచనము క్రీస్తు యేసు ద్వారా అన్యులను కలుగుటకై క్రీస్తు మన కోసము శాపమై మనను ధర్మశాస్త్రం యొక్క శాపం నుండి విమోచించెను. సో లెట్ us seek the a fresh revelation of the Lord Jesus Christ, the God of glory in your life and my life, to bring back the glory of God in my life, in my family, in my local church, in our fellowship as a whole. అందును బట్టి తాజా రీతిగా, నూతనమైన రీతిలో యేసుక్రీస్తు ప్రభువారి యొక్క మహిమని నూతనత్వంతో మరలా తిరిగి మనం సంపాదించుకున్నాం. ఏదైతే మహిమని మన యొక్క వ్యక్తిగత జీవితంలో, కుటుంబ జీవితంలో, సంఘ జీవితంలో ఇదివరకు కోల్పోయినామో మరలా తిరిగి ప్రయాసపడి సంపాదించుకున్నాం. సో టు దిస్ చర్చ్ అట్ కొరింథ్, కొరింథులో ఉన్న సంఘము ఇస్ రిమైండింగ్ అబౌట్ దేర్ కాలింగ్, వారికి ఉన్న పిలుపుని గురించి మనకి జ్ఞాపకం చేస్తుంది. టుడే ఆల్సో గాడ్ ఇస్ రిమైండింగ్ us అబౌట్ అవర్ కాలింగ్. ఈ రోజు కూడా ప్రభు మన యొక్క పిలుపును గూర్చి ప్రభు మనలా జ్ఞాపకం చేస్తున్నాడు. ఫస్ట్ కొరింథియన్స్ కొరింథీయుల రాసిన మొదటి పత్రిక చాప్టర్ 1 మొదటి అధ్యాయము వర్స్ 9 9 వచనం. ఫస్ట్ కొరింథియన్ చాప్టర్ 1 అండ్ వర్స్ 9 ప్లీజ్. కొరింథీయుల రాసిన మొదటి పత్రిక మొదటి అధ్యాయము 9 వచనం. గాడ్ ఇస్ ఫెయిత్ఫుల్ బై హూమ్ యు ఆర్ కాల్డ్ అంటు ద ఫెలోషిప్ ఆఫ్ హిస్ సన్ జీసస్ క్రైస్ట్ అవర్ లార్డ్. మన ప్రభు అయిన యేసుక్రీస్తు అను తన కుమారుని సహవాసమునకు మిమ్మల్ని పిలిచిన దేవుడు నమ్మదగిన వాడు. గాడ్ హస్ కాల్డ్ యు టు హావ్ ఫెలోషిప్ విత్ హిమ్, ఫ్రెండ్షిప్ విత్ హిమ్, కామ్రేడ్షిప్ విత్ హిమ్, కంపానియన్షిప్ విత్ హిమ్. ఆయనతో పాటు సహోదరత్వం కలిగి ఉండటానికి, సహవాసం కలిగి ఉండటానికి, స్నేహము కలిగి ఉండటానికి దేవుడు మనల్ని పిలుస్తున్నాడు. సో ద మోర్ వి డెవలప్ అవర్ ఇంటిమేట్ ఫెలోషిప్ విత్ దిస్ పర్సన్ ద లార్డ్ జీసస్ క్రైస్ట్, దెన్ వి విల్ బ్రింగ్ బ్యాక్ ద గ్లోరీ ఆఫ్ గాడ్ into our midst. అందును బట్టి ఈ వ్యక్తితో అనగా యేసుక్రీస్తు ప్రభువారితో ఎంతగా అయితే నువ్వు సన్నిహితమైన సంబంధాన్ని నువ్వు పెంచుకోగలుగుతావో అంతగా ఆయన మహిమను మరలా తిరిగి పొందుకుంటావు. Beloved, many times for the sake of saying we profess so many things, but on the other side we have many other sides in our life. ప్రిలరా, అనేక సందర్భాల్లో మాటల్లోనే మనం చాలా విషయాలు చెప్పేస్తూ ఉంటాం, కానీ దానికి భిన్నంగా మన జీవితంలో వేరే కనబడతా ఉంటాయి. వన్ సర్వెంట్ ఆఫ్ గాడ్, వన్ రైటర్, హి సెడ్ లైక్ దిస్. ఒక దేవుని సేవకుడు, రచయిత ఇలా చెప్పాడు. ఎ బిలీవర్ ఆల్వేస్ హాస్ లైక్ ఎ కాయిన్ విచ్ హాస్ టూ సైడ్స్. హి హావ్ టూ ఫేసెస్, టూ సైడ్స్. ఒక విశ్వాసికి ఒక నాణానికి ఉన్న ఇరువైపులు మాదిరిగా ఇప్పుడు ఒక విశ్వాసి కూడా అలాగే ఉంటాడట. వన్ సైడ్ దేర్ ఇస్ ఒబీడియన్స్, ఒక సైడ్ విధేయత. అనదర్ సైడ్ దేర్ ఇస్ ఎన్ ఎలిమెంట్ ఆఫ్ డిసోబీడియన్స్. ఇంకొక వైపు చూస్తే అవిధేయతను గురించిన కూడా కొంత గుణం ఉంటుంది. వి ఆల్ అపియర్ టు బి ఒబీడియంట్ టు గాడ్ అండ్ హిస్ వర్డ్, బట్ ది అదర్ సైడ్ ఆఫ్ ద కాయిన్ ఇస్ దేర్ ఇస్ ఎలిమెంట్ సంవేర్ ఇన్ ద కార్నర్ ఆఫ్ యువర్ లైఫ్, యువర్ ప్రైవేట్ లైఫ్, మై లైఫ్, దేర్ ఇస్ ఎన్ ఎలిమెంట్ ఆఫ్ డిసోబీడియన్స్, స్టిఫ్ నెకెడ్నెస్, స్టబర్నెస్, ఆరోగెన్స్, హాటినెస్ అండ్ ఆల్సో నాటినెస్. ప్రియులారా,
దేవుని యొక్క వాక్యానికి ఆయనకి విధేయ చూపించిన వారుగా ఒకవైపు కనబడుతూనే ఉంటూ, ఎక్కడో ఒక చోట మన యొక్క జీవితంలో అవిధేయత కోణం కూడా మనకి ఏదో ఒకటి దాగి ఉండిపోతుంది. దానికి గర్వాంధులమై అత్సించే వరంగా దేవుని దృష్టిలో మరి చెడ్డగా అయిపోతూ ఉంటాం. One side of the coin, they appear to be so humble, so meek. But the other side, there is arrogance and pride. ఒక వైపు దీనులంగా సాత్వికులంగా కనబడుతూనే, మరొక వైపు గర్వంతో నిండిపోయిన వారంగా కనబడతా ఉంటాం. I don't know how is your life. మీ జీవితం ఎలా ఉందో తెలియదు కానీ, God wants us to be transparent to him. అయితే దేవుడు మనల్ని పారదర్శకంగా కనబడాలని కోరుతున్నాడు. God wants to be 100% sincere and truth. When we come to his presence and when we take part in the Lord's table. ప్రభు సన్నిధానంలోకి వచ్చి ఆయన బలలో పాల్పొందినప్పుడు మనల్ని 100% యథార్థంగా నమ్మకస్తులైన వారుగా ఉండాలని ఆయన కోరుతున్నాడు. 1 Corinthians కొరింథీయులకు రాసిన పత్రిక chapter 5 5వ అధ్యాయము verse 7 and 8 7 8 వచనాలు. Purge out therefore the old leaven that he may be a new lump as an unleavened. For even Christ our Passover is sacrificed for us. Therefore, let us keep the feast not with old leaven, neither the leaven of malice and wickedness, but with the unleavened bread of sincerity and truth. కొరింథీయుల రాసిన పత్రిక 5:7-8 వచనాలు. మీరు పులిపిండి లేనివారు గనుక క్రొత్త ముద్ద ఒకటికై ఆ పాతదైన పులిపిండిని తీసి పారవేయడి. ఇంతేకాక క్రీస్తు అనుమన పస్కా పశువు వధింపబడెను గనుక పాతదైన పులిపిండితోనైనను దుర్మార్గతయు దుష్టత్వమునకు అను పులిపిండితోనైనను కాకుండా నిష్కాపట్యమును సత్యమునను పులియని రొట్టెతో పండుగ ఆచరింతుము. కొంచెం పులిపిండి ఉంటే పిండి అంత ముద్దంతా కూడా పాడైపోతుంది కదా. కొంచెమే కదా బ్రదర్, ఇది ఒక్కటే బలైంది కదా బ్రదర్. బట్ దట్ విల్ మేక్ వాట్ ఇట్ విల్ లెవెన్ ద హోల్ లంప్ హోల్ ఆఫ్ యువర్ లైఫ్. Radically it will be changed and you will become the curse of God. Bahusha mira nachu chinna balahinate kadandi koncham e kadandi an cheppochu aithe aa koncham saripothundi muddante kuda pulipindi aipothaniki devuni ugratiki chotichukone vaadu. Bring guilt into the body of Christ, bring dishonor to the name of the Lord. Instead of becoming a glorious church, we will become a dishonorable church. దేవుని యొక్క దేహంలోనికి అపరాధులు అవుతుపోతాము. అంతేకాకుండా ఆ క్రమశిక్షణ లేనితనాన్ని దేవుని యొక్క మందిరంలో తీసుకొచ్చేస్తాము. దేవుని దృష్టికి మనం మహిమ తీసుకొచ్చే వారంగా ఉండం. సో దేర్ ఫర్ విత్ సిన్సియారిటీ అండ్ ట్రూత్ వి మస్ట్ పార్టిసిపేట్ ఇన్ ద లార్డ్స్ టేబుల్. కాబట్టి యథార్థతతోనూ సత్యముతోనూ దేవుని యొక్క బలలో పాల్పొన బదులైంటున్నాం. ఇట్ ఇస్ ఆల్సో సెడ్ ఇంకా చెప్పబడింది. అనదర్ రైటర్ సేస్ ఇంకొక రచయిత అంటాడు, యు నో వాట్ ఇస్ ప్రైడ్ గవర్నమెంట్ ఈవెన్ ఎన్ ఎలిమెంట్ ఆఫ్ ప్రైడ్. ప్రైడ్ ఇస్ లైక్ సోడ్ అవెలింగ్. Pride is like sword. గర్వం అనేది ఒక కత్తి మాదిరిగా ఉంటుంది. ఖడ్గం, ఖడ్గం. విత్ దట్ ఖడ్గం యు విల్ కిల్ యువర్ సెల్ఫ్, కిల్ అదర్స్. ఆ ఖడ్గంతో నిన్ను నువ్వు మిత్రులను చంపుతావు, నిన్ను నువ్వు కూడా చంపేస్తావు. Many of us proud of so many things. మనలో అనేక my own ability, my own preaching, my own talent also can kill me and this with that sword I can kill you also. ఒకవేళ నేను మంచిగా బోధ చేస్తాను లేకపోతే నాకు తలాంతులు మంచివని గర్వంతో నేను ఉండినట్లయితే ఆ ఖడ్గముతోనే నన్ను నేను చంపేసుకుంటాను, మిగతా వాళ్ళు కూడా చనిపోతారు. So let us desire from the bottom of our hearts a fresh revelation of this glorious God appeared to Abraham. అందును బట్టి మహిమగల దేవుడు అబ్రహాముకి ఇచ్చిన ప్రత్యక్షతను మన హృదయాంతరంగాల్లో నుంచి యథార్థంగా కోరుకుందాం. Let us develop our intimate levels of fellowship with Jesus Christ, because God in his faithfulness called us to have fellowship with his son, the Lord Jesus Christ. Ante kaakunda devudu tana sahavasaniki manalni pilchina pilupulo sannihitamaina sahavasam gurinchi apeeksha kaligina varanga undam. Let us see and endeavor to be like the church at Thessalonica, not like the church at Corinth, not like the church at Laodicea. లవదేశీలో ఉన్న సంఘంగా గాని కొరిందులో ఉన్న సంఘంగా గాని ఉండకుండా దశలోనికలో ఉన్న సంఘంగా ఉండటానికి ప్రయాసపడదాం. Desire the glory of the Lord may be in the church. Unto him we glory in the church through Jesus Christ our Lord. మన ప్రభువైన యేసు క్రీస్తు ద్వారా తన సంఘములో ఆయనకి మహిమ కలుగునట్లుగా మనము కూడా మన సంఘములో ఆయన మహిమ ప్రసరించినట్లు ఆశిద్దాం. Let a man examine himself. Let him eat of that bread and drink of that cup. ప్రతివాడును తన తాను పరీక్ష చేసుకుని ఆ రొట్టెలోని దీనివలన పాత్రలోని త్రాగవలెను. Let us not be like Eli, neither his sons, Hophni and Phinehas.
ఏలీ మాదిరిగా గాని తన కుమారులైన హోఫ్ని ఫినిహాసులుగా మాదిరిగా గాని ఉండవద్దు. హు ఆర్ ద కాజ్ ఆఫ్ షైలోహ్ బికమింగ్ ఈకాబోద్. షిలోహు ఈకాబోద్గా అయిపోవడానికి వాళ్లే కారకులైనారు. లెట్ us be like Samuel. అయితే grown up as a prophet of God in the midst of that vulgarity, he grew like a prophet from Dan to Beersheba. అయితే సమూయేలు మాదిరిగా అటు భయంకరమైన దుష్టత్వం ఉన్నప్పటికీ దాను మొదలుకొని బెయేర్షెబా వరకు యెహోవా ప్రవక్తగా స్థిరపడినట్లు మనం కూడా సమూయేలు మాదిరిగా ఉందాం. Shall we pray? ప్రార్థించుకుందాం.